아이고 연못이었나 보다. 안녕하세요. 아이고, 안녕하세요. 반갑습니다. 아 이렇게 저 장작 펴고 계시는 거 보니까 저 아이고, 먼 길이냐 아이고. 수고 많으셨네요. 에비엔 나는 자연에 대해서 나온 윤택입니다. 네, 반갑습니다. 네. 저는 김은섭입니다. 은자, 김은섭입니다. 은자 섭자 쓰시고요. 네. 네. 고생하셨습니다. 아무튼. 아 제가 찾아오는데 맞죠? 그렇죠. 예. 근데 이 산길이 험하고 미끄러워서 하여간 근데 고생 나무가 아주 많으셨어요. 좋더라고요. 잣나무가. 네, 숲은 좋습니다. 예. 아이고. 그러잖아 저 장작을 패고 있었습니까? 네. 어우, 화목난로가 있어가지고요. 그러고 보니까 아주 그냥 많이 펴놓으셨네요. 심심할 때 이제 체력 단련 겸 이렇게 아, 조금씩 체력 단련 겸 했어요. 하고 있는 거죠. 네. 그러잖아 아니 그 장작을 다 펴셨어요? 아, 이게 보통 이게 힘을 이용하는 게 아니고 정확하게 맞아야 되는데 네네. 오! 아니 그렇게 힘들이 해서 하는 거 되게 사뿐하게 하시는 것 같은데 잘 보고 계시네요. 어이! 어이야! 아 진짜 잘하시네요.